हेलो फ्रेंड्स, दिस इज मनोज, वेलकम बैक टू अवर चैनल। फ्रेंड्स, वीडियो मैं ड्रिलिंग मशीन अने तैयार चुस्कना ड्रिलिंग मशीन अंटे फ्रेंड्स इध 12 वोल्ट डीसी सप्लाई तो अच्छे ना अला फ्रेंड्स इंदो वाड़ी प्रति नीन डिस्क्रिप्शन लिंक सो मेर अल्ली वाटे कौन सो लेटा वीडियो के लिए अंतंटे मुझे फ्रेंड्स फस्ट टाइम कीडियो चूसते कैड कलर सब्सक्राइब अने आपशन उ दाने क्ली पक्न बेल ऐक्टेटी इला चयन वाल नैन वीडियो पेटना सर नोटिफिकेशन वैंने ना वीडियो अच्छे चूड़ा। फ्रेंड्स मुझे मन ड्रिलिंग मशीन तैयार कोसम 40mm पाइप तीसुकोवाली। सो इत 40mm पाइप अन्ट दी मन 11 cm कटेकोवाली। कटकन तरह यह विधा उ दाखी रे पकल मन साल्ट पेपर पेटी रफ् चेयली। सो नी चूड़ी ने विधा रफ् चुना विधा लपल बैठ रफ्े कुछ स्मूत उ तो मन चूडा नीट उ इदे पीवीसी शीट फ्रेंड्स पैपने गैस स्टव मीदे वेड़चे विधा चुस्कुँ मन। सो तरवा विधा कोलता रे पीसल विधा कटेकोवाली। इधे फ्रेंड्स मैं डीसी मोटर तस्कना डीसी मोटर मीद अंटे पैप की रेवला कोसम। सो इधे मोटर सैड उ आ मोटर मुं भागा होल्स वेल्सुटी। सो दाने कोसमन मैं इपू कोलता तस्काली मेर चूसते वाट की रे स्क्रू फिटिंग उ सो मेर चूड़ा आ कोलता यह विधा तस्काले इप्ड चूँ। सो चूड़ फ्रेंड्स इध कंपास कंपास विधा पेटे स्केल मुझे सेंटीमीटर एन चूसी मन विधा मार्क्सकोवच्छ चूड़ी ने विधा चुनाव। सो चूड़ फ्रेंड्स नीन वोल्सकोसक तरह यह विधा उ सो इन चूड़ी करेक्ट फिटी इप्ड स्क्रू फिटिंग अद्दाँ अंदर यह स्क्रूस चूँ फ्रेंड्स इवैसे मोटर तो पाटू रा मैं वेरे मार्केट तस्काली। सो दा मोटर तस्क्री दाखिल सरपये स्क्रूस मनवाली इप्ड चूड़ी नीन सारी अंदर पेटे चूपान ये विधि फिटो लेदोस मैं चूदा। सो चूड़ फ्रेंड्स करक्टे फिटिंदी। सो इला उ तरवा दिन बैक सैड क्लोजा की मरक चीसकोवाली तरवा चूड़ा इकड़े इदे 12 वोल्ट अडाप्टर की फीमेल पिन फ्रेंड्स। सो मन वोल्ट चुस्काल दिन सैजन बटी विधा मार्क्सको मैं दाक रंध्रम चेयली। सो ने विधा चुस्ना चूँ। सो चर्वाध मन ग्लू पेटी अति फ्रेंड को जाग्रत अति ग्लू एंटे सर मेर ग्लू वाड़ना लेकिन फेविक इलां सर लपल्क चूँ। इदे पुष बटन फ्रेंड्स मार्केट दिन रूपये ना 20 रूपये मध्य उ सो मेर इधने का ये बटन आईना वड़ो। सो इध स्क्रू फिटिंग अन्ट ने विधा मार्क्सना चूँ। सो मेर इदे पुष बटन दीकटे विधाते ओल्चा। सो ओल्क तरह लपल मन करक्ट रहा फ्रेंड्स नीट। सो अब मन साल्ट पेपर उ कपकायन विधा मलचि दिन अंदर मामूल रफ्चे मन के एडजस्ट अने चाला स्मूथ वस्ताई। सो ने विधा चुस्ना चूँसारे। सो चूड़ फ्रेंड्स इकड़ मन की पार्टस अने तैयार। सो इपड़े चेयरेंटे जंपर वेर तस्कोनी जंपर वेर का नार्मल मन सिल्क वेर अंटर कदा ये वेर तस्कुत। सो मुझे स्विच की मैं सोलडरिंग अनेकना स्विच के एंकना फ्रेंड्स स्क्रू फिटिंग कदा। सो मुझे चुस्कते तरवा मन दाटो फिटे तो नीन मुद्दे बटन अगर फिस्ट। सो चूड़ो कनेक्शन चाला सिंपल उ फ्रेंड्स मेरी इकड़ गमन जस्ट रेडे रे वैरल। सो ई विधा स्क्रू फिटिंग अनेक तरवा यह विधा उ फ्रेंड्स चूड़ो तरवा आ मोटर पॉजिट नेगेटिव कदा। सो स्विच की रे वैरल कदा अंदर और वैर अंदर पॉजिट नेगेट मन मुद्दे सालविंग सेवाली तरवा वेरे सपरेट इंकोक वैर तीसकोनी मोटर की इंकोक पिन्न कदा। सो दाकते सोलडरिंग अनेकाली। सो इन अर्थम उठा फ्रेंड्स मन की जस्ट इप्ड रूम वैरल मिगता है मोटर नीचे डैरक्ट स्विच नीचे इंकोक पिन्न की इंकोक वैर उ कदा। सो इवे रे वैरल उठाई एला कंफ्यूजन अवसर लेकिन। सो इक चूसर कदा यह विधा उ इपड़ मुझे मन मुंप पार्टी ग्लू पेटी अति कीदा। सो कोई जाग्रत अति आ मोटर वाटी वेलकूद वेते मोटर को डैमेज ऐसा उ चाला जाग्रत नीट।
సో చూశారు కదా ఫ్రెండ్స్, ఈ విధంగా అయితే అతికించేయాలి. అతికించిన తర్వాత ఇప్పుడు బ్యాక్ సైడ్ పార్ట్ అనేది చూద్దాం. ఇప్పుడు వైర్కు మనకి ఎంత లెంత్ కావాలో ఆ లెంత్లో అయితే మన బ్యాక్ సైడ్ ఉన్న వైర్ అయితే ఇప్పుడు మనం కట్ చేసుకుందాం. సో చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా కట్ చేసుకొని మీరు ఏం చేస్తారంటే కనెక్షన్ ఇచ్చేటప్పుడు పాజిటివ్ న్యూట్రీ కరెక్ట్గా చూసుకోండి. ఒకసారి చెక్ చేసుకున్న తర్వాత ఇవ్వండి. ఇప్పుడు ఈ ఫీమేల్ పిన్ ఉంది కదా, సో దీనికైతే ఇప్పుడు సోల్డరింగ్ అనేది చేసుకుందాం ఫ్రెండ్స్. సో ఇప్పుడు ఏం చేయాలంటే ఫ్రెండ్స్, సోల్డరింగ్ చేసుకున్న తర్వాత డైరెక్ట్ దానికి పెట్టి అతికించేయటమే. సో మనకు దాదాపుగా రెడీ అయిపోయింది ఇది. మీరు ఇక్కడ చూసినట్లయితే నేను పెయింట్ కూడా వేసాను ఫ్రెండ్స్, దీనికి సిల్వర్ కలర్. కొంచెం ఏంటంటే నార్మల్ పైప్ అయితే కొంచెం అంత లుక్ అనేది ఉండదు, మీకు కావాల్సిన రంగు అయితే వేసుకోవచ్చు దానికి పెయింట్. సో చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా అయితే ఉంటుంది, ఫైనల్గా తయారైపోయింది. ఇప్పుడు దీన్ని టెస్ట్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. ఒకసారి దీని షేప్ చూడండి మళ్ళీ ఒకసారి ఎలా ఉంది ఏంటని. ఓకే ఫ్రెండ్స్, ఇది వచ్చేసి 12 వోల్ట్ అడాప్టర్. నేను 1 యాంప్ తీసుకున్నా, మీరు 2 యాంప్స్ అయినా తీసుకోవచ్చు, ఏం కాదు. సో ఇది వచ్చేసి మెయిల్ పిన్ అనమాట, 12 వోల్ట్. సో ఈ విధంగా అయితే దానికి ఈ విధంగా అయితే పెట్టాలి. పెట్టిన తర్వాత మీరు డైరెక్ట్ సప్లై ఇవ్వటమే. సో నేను ఇస్తున్నాను చూడండి, మీకు ఒకసారి టెస్ట్ చేసి చూపిస్తా. అసలు మోటార్ తిరుగుతుందా తిరగట్లేదని కూడా మీకు అయితే ఇప్పుడు చూపిస్తా. సో చూశారు కదా ఫ్రెండ్స్, ఈ విధంగా అయితే తిరుగుతుంది. దీని ఆర్పిఎం వచ్చేసి 5000 ఆర్పిఎం. 5000 ఆర్పిఎం అంటే చాలా ఎక్కువ. సో ఫ్రెండ్స్, ఇవి వచ్చేసి దీని డ్రిల్ చెక్ అంటారు. మామూలుగా డ్రిల్లింగ్ మిషన్లు చూస్తాం కదా, పెద్ద డ్రిల్లింగ్ మిషన్లు, వాటిలో లాగానే ఇది కూడా డ్రిల్ చెక్ అనమాట. సో ఫ్రెండ్స్, మీరు ఇవి ఎక్కడ దొరికితే ఏంది అనేది అయితే ఏం టెన్షన్ అవసరం లేదు. నేను ఆల్రెడీ మీకు డిస్క్రిప్షన్లో వీటి లింక్స్ అయితే చేస్తాను నేను, అక్కడి నుంచి అయితే మీరు కొనుక్కోవచ్చు. మీరు ఇక్కడ చూసినట్లయితే మనకి 5 సైజులలో ఉంటాయి ఇవి. 0.3mm to 3mm వరకు అయితే ఉంటుంది. సో మీరు నేను ఇక్కడ ఏ విధంగా దానికి సెట్ చేస్తున్నావు ఒకసారి చూడండి. ఇది ఎల్ఎన్కి ఉంటుంది. సో ఈ విధంగా అయితే స్క్రూ ఫిట్టింగ్ అయితే చేసేయాలి. చేసిన తర్వాత డైరెక్ట్ దాంట్లో మీరు చూడొచ్చు ఇక్కడ, ఇది ఒక డ్రిల్ బిట్ అనమాట. సో దీనికి తగ్గ సైజు మనం అందులో ఏది సరిపోతుందో చూసుకొని పెట్టుకొని ఈ విధంగా అయితే ఫిక్స్ అయితే చేసుకోవాలి. దీన్ని 2 విధాలు చేసుకోవచ్చు, ఈ విధంగా చేసుకోవచ్చు ఫ్రెండ్స్. లేకపోతే ముందు ఆ క్యాప్ తీసిన తర్వాత డైరెక్ట్ ఈ విధంగా పెట్టి కూడా మనం పైనుంచి ఈ విధంగా అయితే ఫిక్స్ అయితే చేసుకోవచ్చు. సో చూశారు కదా ఫ్రెండ్స్, ఈ విధంగా అయితే ఉంటుంది. ఇప్పుడు టెస్ట్ చేసి అయితే చూద్దాం అసలు ఏ విధంగా పనిచేస్తుంది ఏందని. సో ఫ్రెండ్స్, ఇప్పుడైతే మనం ఒక ఈ పీవీసీ షీట్, ఇది ఆల్రెడీ తెలుసు మీకు. నేను ఆల్రెడీ ఒకసారి అయితే టెస్ట్ చేసిన అనమాట, రకరకాలుగా అసలు సరిగ్గా వర్క్ చేస్తుందా చేయట్లేదని. సో మీరు ఇక్కడ చూడొచ్చు నేను ఏ విధంగా ఇవి రంధ్రాలు అనేవి పడుతున్నాయో ఒకసారి అయితే గమనించండి మీరు ఇక్కడ ఫ్రెండ్స్. ఇందులో వాడిన ప్రతి ఒక్క పార్ట్ కూడా నేను డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తానని చెప్పాను కదా. సో దాదాపుగా మీరు ఏం చేస్తారంటే బయట తీసుకోవడానికి ట్రై చేయండి ఆఫ్లైన్లో. మీకు ఇవి ఏంటంటే ఆఫ్లైన్లో కన్నా ఆన్లైన్లోనే చాలా రేట్ అయితే ఎక్కువ ఉంటుంది. సో అది ఒకసారి మీరు కంపేర్ చేసుకోండి బయట ఎంత ఉంది, లోన మామూలు ఆన్లైన్ ఎంత ఉందని. సో దాన్ని బట్టి అయితే మీరు తీసుకోండి. మీరు చూడొచ్చు ఫ్రెండ్స్, ఇది ఐరన్కి అని కాదు, చెక్కకి అని కాదు, లేకపోతే ఇంకేమైనా మీరు చూశారు కదా పీవీసీ షీట్స్ అని కాదు. సో ఇలా దేనికని చేసుకోవచ్చు. కానీ మీరు గుర్తుంచుకోవాల్సింది ఏంటంటే 0.3mm to 3mm వరకే పనిచేస్తుంది. మీకు ఇది చిన్నదే డ్రిల్ బిట్. సో మీ తర్వాత ఇంకా మనకి ఇంకా చాలా వస్తాయి. సో మీరు ఆ 3mm వరకు అయితే హోల్స్ అయితే చేసుకోవచ్చు దేనికైనా, ఐరన్కి కానీ వీటికి కానీ. ఐరన్ అనే ఫ్రెండ్స్ మరీ పెద్దవి కాదు, ఎందుకంటే ఫ్రెండ్స్ ఇది కేవలం చిన్న చిన్న వర్క్స్ చేసుకోవడానికే పనికొస్తుంది తప్ప పెద్దవాటికి చేసుకోవడానికి అయితే పనికిరాదు ఇది. సో మీరు ఇక్కడ చూడొచ్చు ఇక్కడ ఇది వచ్చేసి బ్లేడ్స్ ఫ్రెండ్స్. ఇది కూడా నేను డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను మీకు. ఇందులో మొత్తం 6 పీసులు వస్తాయి, అందులో ఇది చిన్నదనమాట, ఇది చిన్న కట్టరు. సో మీరు చూడొచ్చు ఇక్కడ ఈ చిన్న బ్లేడ్ ఉంది కదా, దీంతో అయితే నేను ఇప్పుడు పీవీసీ షీట్ని అయితే కట్ చేసి మీకు ఇప్పుడు చూపిస్తాను. సో ఎలా వర్క్ చేస్తుందో అలాగే ఫ్రెండ్స్, నా ఇప్పుడు మన ఛానల్ కొత్తగా చూసే వాళ్ళు ఉంటారు కదా. సో ఏంటంటే చాలామంది మనకి సబ్స్క్రైబ్ చేసుకొని వాళ్ళే 96% అనుకుంటా, 96% 97% మొత్తం సబ్స్క్రైబ్ చేసుకొని వాళ్ళే చూస్తున్నారు, కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు. సో నా సైడ్ నుంచి నా రిక్వెస్ట్ ఏంటంటే ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. కింద రెడ్ కలర్లో ఉంటుంది చూడండి ఒకసారి, సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంటుంది.
దాన్ని క్లిక్ చేసి పక్కనున్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. ఇలా చేయడం వల్ల నేను ఏ వీడియో ఇలాంటి ఏ వీడియో చేసినా సరే ఒక నోటిఫికేషన్ వస్తుంది మీకు, వెంటనే నా వీడియో అయితే చూడొచ్చు మీరు. ఎందుకంటే మీకు ఏదో ఏదో ఒక్క వీడియో అయినా మీకు ఉపయోగపడవచ్చు అన్నమాట. ఇది ఫ్రెండ్స్, నెక్స్ట్ మరొక మంచి వీడియోతో అయితే మీ ముందుకు వస్తా. సో థ్యాంక్ యూ ఫర్ వాచింగ్.